শিয়া শিয়া মিলাদ কিয়াম সালাতু সালাম বেগ্গিন আছে, আওলাদে রসুলরে ভালোবাসে, আবার নবীর সাহাবা সিদ্দিক আকবররে গাইল দে। বাইরে না নয়। আবার হদ্দে শিয়া সুন্নি ভাই ভাই, ইউন মুসলমান না? এতল্লাই এই ফেতনার জমানাত ইমান বাঁচাইবাল্লাই নবীয়ে হদ্দে, ইন ফুরন হতা। নবীয়ে হদ্দে, আঁসা আঁসা আওলাদে রসুল আঁই রাখি যাইর, আঁসা আঁসা আওলাদে রসুল আত দিয়েরে কোরআন ন বেড়াই ধইল্লে, তোরারে হনো কেউ আর গুমরা গরি ন ফারিবো। ফারিবো না? মাতো না, ফারিবো না? তইলে এতল্লাই আঁরা যে ভাই, এই ফুরন মানুষ আর উগ্গা আইস্যে। ইবা আঁর আগর ওয়াজ বইত একবারে। এ তারও জোয়ান আছিল। 95, 96 যেত্তে আঁই ওয়াজ গরির এডে, মোহাম্মদিয়া মাদ্রাসার আশেপাশে। হনো আওলাদে রসুলে শিয়ারে সমর্থন গরিবো না? হন না, না। হনো উগ্গা সত্যিকার কোরআন হাদিস বুঝে দে, জানে দে আলেমে শিয়ারে মুসলমান হইবো না? কেনে হইবে? শিয়া অলর আকিদা অইলো দে, ইতারা টেঁয়া দিয়েরে, টেঁয়া দিয়েরে 2, 4, 5 দিন, 10 দিন অইলে বলে উগ্গা মাইয়াফোয়ারে বিয়া গরন জায়েজ। আচ্ছা, এইল্লা এক্কান মসালা যদি সমাজর মইধ্যে চালু গরে, কিছু টেঁয়া দিয়েরে 10-15 দিন উগ্গা মাইয়াফোয়া বিয়া গরন জায়েজ, 15 দিন বাদে টেঁয়া বরাবর ইবা আবার ছাড়ি দিত ফারিবে। এইল্লা উগ্গা মসালা যদি অনে এডে পূর্ব গুজরাট মইধ্যে জারি গরন, তইলে এডে আর ইসলামর ভাবমূর্তি, সমাজর নীতি গতি, মানুষর আদব আখলাক বলতে কিছু থাইবো? হনো উগ্গা ইমানদার, হনো উগ্গা মুসলমানে এইল্লা উগ্গা মসালা হইত ফারে না, কিন্তু শিয়া অলে ফারে, হঅরও গরেরও। তইলে হনো আওলাদে রসুল ইতারা শিয়ারে সমর্থন গরিত ফারিবো না? ন ফারিবো। এতল্লাই আঁরা অনরা ভাইগ্যবান দে, আল্লায় আঁরারে আঁসা আঁসা নবীর আওলাদর গোলামি রাইক্যে দে। এই গাউসিয়া কমিটির দামান যদি ধরি রাইক্যত ফারো দে অয়, দুনিয়ার ঝড় ঝাপটা বাতাস সাইক্লোন, দুনিয়াবি হঅ, দ্বীনি হঅ, যত ডইল্যা বাতাস আছে, বেগ্গিনত্তুন আল্লায় আঁসা আঁসা আওলাদে রসুল গাউসুল আজম দস্তগীর উসিলায়, শাহেনশাহ সিরিকোটির উসিলায় আল্লায় আঁরারে বাঁচাইবো দে হনো সন্দেহ আছে না বা? নাই। তাই আল্লায় আঁরারে কবুল গরক, আমিন হঅ। এতল্লাই আজিয়া অনরা যারা গাউসিয়া কমিটি আওলাদে রসুলর মাহফিলর মইধ্যে আইস্যন, মহব্বত গরি আইস্যন দে না হিংসা গরি আইস্যন? কি গরি আইস্যন দে? মহব্বত গরি। গাউসিয়া কমিটি গরেদ্দে ফোয়াজিয়ুন ঘরর হাম ফালাই, বারর হাম ফালাই। আজিয়া গাউসিয়া কমিটির এতাইন ক্রেস্ট আজিয়া মানব সেবার মইধ্যে করোনার সমত বিভিন্ন অ্যাঙ্গেলে অবদান আর তার নতুন গরি হঅন ন ফরের। ইন বেগ্গিন গইজ্জে দে হার মহব্বতে? গাউসে পাকর, শাহেনশাহ সিরিকোট আওলাদে রসুলর মহব্বতে। তইলে আওলাদে রসুলর মহব্বত। আঁরারে আল্লায় নামাজর হতা কোরআন শরীফর মইধ্যে হইয়্যে দে নামাজ ফরি, ফরি না? রোজা রাইকতো হইয়্যে দে, নাকি হজ গইত্তো হইয়্যে দে, এই মসজিদ বাইনতো হইয়্যে দে হনে? আল্লায় হঅর না? আল্লায় হঅর, আঁর বন্দা অইয়ুন বেশি আঁর হাছে দামি। إنما يعمر مساجد الله, যারা মসজিদরে আলোকিত গরে, যারা মসজিদর সেবা গরে, যারা মসজিদর খেদমত গরে, যারা মসজিদ তামির গরে, যারা মসজিদ বানায়, যারা মসজিদর টেঁয়া দে, যারা মসজিদর খতিব রাখে, এক কথায় মসজিদর লয় যার সম্পর্ক, খোদায় হদ্দে, إنما يعمر مساجد الله, ইউন বেগ্গুন হালিয়া কিয়ামতর মাঠত আঁই খোদার প্রতিবেশী হিসেবে আঁই ডাইক্কুম। তইলে ইন বেগ্গিনর হতা কোরআন শরীফর মইধ্যে আছে না বা? তো ইন যেন আছে, আঁসা আঁসা আওলাদে রসুলরে ভালোবাসন, মহব্বত গরন, ইতারার লয় সম্পর্ক গরন, ইতারার লয় তাল্লুক রাহন, ইতারার লয় বন্ধুত্ব রাহন, ইতারার লয়, ইতারার দরবারত আসা যাওয়া গরন, ইয়ানও আল্লায় কোরআনর মইধ্যে হইয়্যে না নয়? তইলে কোরআনে যদি হইয়্যে দে অয়, আঁই অনত্তু আওলাদে রসুলর গোলামি গইত্তে আর হনো অসুবিধা আছে না? হনে বেদাত হঅর, ফির ধরন, ইন আঁত্তে চাইবার দরকার। কারণ জামাত, শিবির, ওয়াহাবি, আহলে হাদিস, আহলে কোরআন, ইউন বেগ্গুনর মতে ফির ধরন নান বেদাত, ফির ধরন শিরিক। হঅর না ন হঅর? মাতো না, হঅর না ন হঅর? কিন্তু আঁই ইতার গিন মাইনতাম গেলে আঁর আসল নান যাইবো গই। এতল্লাই ইতার ইন আঁত্তে দরকার নাই। ফির মুরিদি জায়েজ আছে না নাই? ইয়ানও কোরআনর মইধ্যে আছে না নাই? মাতো না, আছে না? আওলাদে রসুলর আতর মইধ্যে আত দিয়েরে বয়াত অন, ইয়ান কোরআনর মইধ্যে আছে না নাই? বয়াত যিয়ুত্তুন জায়েজ অইয়্যে, বয়াতর আয়াত যিয়ুত আল্লায় নাজিল গইজ্জে, জাগা ইয়ানর নাম অইলদে হুদাইবিয়া। আঁই গত সাপ্তার মইধ্যে হুদাইবিয়াত্তুন উমরা গইজ্জি আজি অইলদে। যির মইধ্যে আল্লার নবীর আতর মইধ্যে সাহাবা অলে আত দিয়েরে বয়াত গ্রহণ গইজ্জে। সুবহানাল্লাহ ন হঅ? এই হুদাইবিয়ার সন্ধি যিয়ুত অইয়্যে। তইলে বয়াত ইয়ান আছে না নাই? তইলে আঁরা যে হুজুর আওলাদে রসুলর আতর মইধ্যে বয়াত গইজ্জি আত দিয়েরে, ইবা কি বেদাত শিরিক অইবো না এবাদত অইবো দে? কারণ যেদুগ্গুন এডে, যেদুগ্গুন তরিকতর মুরুব্বি অল আছন, ভাই অল আছন, অনরা শুধু ফাঁচ ওয়াক্ত নামাজ ফরন দে ন, এডে আরো কিছু এক্সট্রা বেশি নামাজ ফরন না ন ফরের? তইলে তরিকতে অনরে নামাজ বিমুখ ন গরে, অনরে তরিকতে কি গইজ্জে দে? নামাজমুখী গইজ্জে দে। তরিকতে অনরে বেনামাজি ন বানায়, তরিকতে অনরে নামাজি বানাইয়্যে দে, বরঞ্চ নামাজর ভিতর আরো নামাজ ঢুকাই দি, আরো বেশি নামাজ অনত্তে ফরন ফরের দে, তরিকতে তাই শুনতে, সুবহানাল্লাহ। এনে সাধারণ মানুষ সালাতিল আওয়াবিন ন ফইল্লে হনো অসুবিধা নাই, ফইল্লে সওয়াব ফাইবো। কিন্তু শাহেনশাহ সিরিকোটির দরবার যারা আত দিয়্যো, ফীর সাবে যেত্তে ফইত্তো হইয়্যে, ইয়ান তোঁয়াল্লা আদায় গরন ওয়াজিব। বুঝছো না, মাতের দে? ইয়ান আদায় গরন কি? ওয়াজিব। কিয়া? সত্যিকার ফীরে যুদি কিছু অর্ডার দে, ইয়ান আদায় গরন কি? কেন ওয়াজিব? ইয়ান উগ্গা হাদিসত্তুন এই মাসালা ইবা সাবেত গইজ্জে। আঁর নবী এক্কান যুদ্ধর ময়দানত্তুন আইয়্যের। আইয়েরে ফারা এক্কানর সামনে তাবু গাইজ্জে। মাইয়াফুয়া উগ্গা আঁর নবীল্লাই বুলি উগ্গা ছঅলর ছাগলরে তেলর মইধ্যে ভুনি রান্না গরি আঁর নবীল্লাই আইন্যে। তে আঁর নবী বলে ছাগলর সামনর রানর মাংস বেশি ফছন্দ গইত্তো। হনে? আঁর নবী। এই হাদিস ইবাত্তুন ফীরর হতা মানন ওয়াজিব হদ্দে। ফীরর হতা মানন কি? এই হাদিস ইবাত্তুন ওলামায়ে কেরাম অল যারা মাসআলা ইস্তেমবাত গইজ্জে বিভিন্ন হাদিসত্তুন। আঁর নবীর সামনে ছাগলর বাইচ্চা ইবা যেত্তে মাইয়াফুয়া ইবা রান্না গরি আনি দিল। সাহাবা যিবায় আঁর নবীরে ছাগলর রান, আঁর নবী হয় দে, আঁরে ফথম রান্নান দিয়ো, ছাগলর সামনর রান্নান দিয়ো। সুবহানাল্লাহ। এক্কান ছিঁড়িয়েরে নবীর আতত দিয়ে, আঁর নবী সামান্য তানাউল ফরমায়, সামান্য হায়, বাকি সাহাবা অলরে বন্টন গইজ্জে। আঁর রসুলে হায়াতুন নবীর নুরানি জবানে পাকে আবার হদ্দে, ও আঁর হইজ্জার টুরা সাহাবা, আঁরে আরেক্কান রান দেও, হোয়ান, আরেক্কান দেও। দ্বিতীয় রান্নান দিয়ে, দ্বিতীয় রান্নান আঁর নবী সামান্য হাইয়েরে বাকি সাহাবা অলরে দি ফেলাইয়্যে। আঁর নবী তৃতীয়বার আবার ডাক মারি হদ্দে, সাহাবি, আঁরে আরেক্কান সামনর রান দেও। সাহাবা হদ্দে, ইয়া রাসূলুল্লাহ, ছাগলত্তু তো সামনর রান থাকে দে হোয়ান? মাতো না। এহন আঁই তো অনরে দুইয়ান দি ফেলাই, আরেক্কান হত্তুন দিয়ুম? আঁর নবী হদ্দে, ও সাহাবা, যুদি তুঁই প্রশ্ন ন গরিয়েরে আঁই নবীর হতা মতো ছাগলর গঅর মইধ্যে আত দিতা, আঁই নবীর জবানে যেতবার হইতাম, এতবার আল্লায় এক্কান এক্কান সামনর রান তৈয়ার গরি দিতো। ইয়া রাসূলুল্লাহ। ইয়া গাউসে আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। اللهم صل على مولانا محمد وعلى آل سيدنا. আল্লাহ আল্লাহ জিকির করো, দুরূদ পড়ো সব জনা, রোজ হাশরে বাঁচাইবেন দয়াল নবী মুস্তফা। اللهم سيدنا مولانا محمد وعلى آل سيدنا নবীয়ে হদ্দে, যুদি আঁই, তুঁই শুধু দিয়নত থাইকতে আঁই যেতবার হইতাম, প্রশ্ন ন গরি যুদি দিতে, এতবার আল্লাহ এক্কান এক্কান ছঅলর জান আঁই নবীর জবানর মিক্কে চাই চাইয়েরে দি ফেলাইতো, সুবহানাল্লাহ। এই রহম নবীত্তুন ফয়েজ ফাইয়্যে দে নবীর আওলাদ অলে, সুবহানাল্লাহ। হনে ফাইয়্যে দে? নবীর আওলাদে। অনেকে মনে গরেদ্দে খাজা গরিবে নেওয়াজে ডাক মাইজ্জে দে আনা সাগরর ফানি বদনা ভুতর আই গেইয়ে। অয় না ন? কারবালার মাঢত খাজা গরিব নেওয়াজ তো আওলাদে রসুল আর বহু বছর ফরে, অয় না? এহন ইবা তো সরাসরি নবীর আওলাদ ইমামে হোসাইন, অয় না ন? খাজা বাবা ইবা পাক ভারত উপমহাদেশত নবীয়ে ফাটাইয়্যে দে। সুবহানাল্লাহ ন কইবেন না? হারে ফাটাইয়্যে দে? খাজা বাবারে ফাটাইয়্যে দে। ও আঁর হাসান, তুঁই মদিনা শরীফ বই ন থাইক্কো, হিন্দুস্তানত যাই ইসলামর ফতাকা তুলো। সুবহানাল্লাহ। এন হই নবীয়ে ফাটাইয়্যে দে রওজা শরীফত্তুন অর্ডার দি। ইবায় ডাক মাইজ্জে দে আনা সাগরর ফানি হডর ভুতর আই গেইয়্যে দে। শুধু আনা সাগরর ফানি আইস্যে দে ন, মার বুকুর স্তনর ফানি ফইয্যন্ত এডে ভুতর আই গেইয়্যে গই। গরুর ওলানত্তুন দুধ আই গেইয়্যে গই। গাছর ভুতর খস আছে দে ইন ফইয্যন্ত আই গেইয়্যে গই। অনর পৃথ্বীরাজ, ওই হিন্দু শাসক গরিবে নওয়াজর এই বড় কারামত দেখিয়েরে কদমর মইধ্যে সিধে ফরি গেইয়্যে দে। আজ উইত অই ফইজ্জে দে। আঁর খাজা বাবা, ইবা আওলাদে রসুল, ইবা ডাক মাইজ্জে দে, ফানি বেয়াগ্গিন বদনাত আই গেইয়্যে। কিন্তু ফোরাত নদীর ফারর মইধ্যে ফানি ন হাইয়েরে আজিয়া নবীর আওলাদে সারা ফরিবাররে ফানি ন হাবায়। হযরতে মা সকিনা গুরা উগ্গা মাইয়াফোয়া funny, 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 funny গইজ্জে দে। হযরতে আব্বাস আলমদার, হযরতে আব্বাস আলমদার, মৌলা আলী শেরে খোদার উগ্গা বেটা, ইবায় সকিনারে হদ্দে, ও আঁর মুহাব্বতর সকিনা, আঁই তোঁয়ারে যেতক্ষণ ফইয্যন্ত ফানি হাবাইত ন ফাইজ্জুম, দরকার অইলে শহীদ অই যাইয়ুম হইয়েরে। হযরতে আব্বাস আলমদার যুদ্ধ গইত্তে গইত্তে কারবালার মাঢত কাফেরর এই এজিদি সৈন্যরে ফরাস্ত গরি যেত্তে ফোরাত নদীর ফারত গেইয়্যে গই, ফানি আতত লই ফেলাই, নিজর কলিজা ফাডি যার গই ফানির পিপাসায়। কিন্তু হদ্দে না, যতক্ষণ ফইয্যন্ত সকিনার মুখত ফানি দিত ন ফাইজ্জুম, আঁই আব্বাস আলমদারে আঁইও ফানি ন হাইয়ুম হইয়েরে, মশক ফুরাই ফানি হাঁদত লই, ঘোড়া লই যেত্তে ইমাম হুসাইনর তাবু উজু আই যার গই, ওই মুনাফেক অলে এমন ভাবে তীর মাইজ্জে দে, মশকর ইবারে আজিয়া ফুটা গরি দিয়ে, অনর ফানি লইয়েরে তাবু আইয়ুন ফইয্যন্ত ফানি বেয়াগ্গিন শেষ অই গেইয়্যে, আব্বাস আলমদারও শহীদ অই গেইয়্যে। এই সমত খাজা বাবা ডাক দিলে যুদি আনা সাগরর ফানি আই যায়, নবীর নাতি ইমাম হুসাইনে ডাক দিলে ফানি আইস্তো না ন আইস্তো? ইতারা ন মাতের দে। আইস্তো না? আওলাদে রসুল বেগ্গুন, কিন্তু পাওয়ারফুল ইমাম হুসাইন। অয় না ন? ইবা ডাক দিলে আইস্তো না ন আইস্তো? কিন্তু ন, ডাক ন দে কিয়া? নবীয়ে হদ্দে, কোরআন শরীফ ন বুঝিবা। আল্লার কোরআন ইবা তো উগ্গা ফটোকপি, ইবা তুঁই বুঝিবা কেনে? আল্লায় হদ্দে, যুদি কোরআন বুঝতে চঅ, আঁর নবীরে বুঝো। কারে বুঝো? আঁর নবীরে বুঝো। ও খোদা, কোরআন ইবা হইল্যা? আল্লাহ হদ্দে, তোরারে হদ্দে, ওয়াকিমুস সালাত। নামাজ ফরিবি, নামাজ ন ফরিলে জাহান্নামত দিয়ুম। এহন নামাজ হইল্যা ফইজ্জুম, ইয়ান তো কোরআনত নাই। থিয়াই ফইজ্জুম না বই ফইজ্জুম? বই ফইজ্জুম না শুই ফইজ্জুম, হাইতে ফইজ্জুম না চিতে ফইজ্জুম। আছে না? নাই। তইলে আল্লাহ হদে কোরআন ইবার মইধ্যে আঁই হইদে নামাজ ফরিবাল্লাই। তুই নামাজ ফরিবি কেনে? হদে নবীয়ে কি হঅর উন? নবীয়ে হদে নামাজ ফরিবি দে, صلوا رأيتموني। আঁই যেইল্লা গরি ইয়ানর নাম নামাজ, ইয়ানর নাম খোদার এবাদত। ইয়ানর নাম কি? আঁই যেইল্লা গরি, ইয়ানর নাম কি? নামাজ। আঁই যেইল্লা জাকাত দি, ইয়ানর নাম কি? নবীয়ে হনো জাকাত দন ন ফরিবো। আঁর নবীয়ে জাকাত ন হায়, জাকাত দিয়ন ন ফইত্তো ন। কিন্তু নবীয়ে যিয়ান শিখাই দিয়ে, ইয়ানর নাম কি? নবী যেত্তে গেল গই, নবীয়ে হদ্দে তোরারে দি যাইর কি দুইয়ান? হোয়ান। এক্কান অইলদে কোরআন আর এক্কান আঁর আওলাদ। আল্লাহু আকবার ন হইবে? আঁই তোঁয়ারারে দুইয়ান জিনিস দি যাইর, এক্কান অইলদে কোরআন, আর এক্কান আঁই নবীর আওলাদ। তই এহন ইমাম হুসাইনে ডাক মাইল্লে, ফানি আই যাইতো, ফানি আই যাইতো। কি ইমধ্যে উগ্গা কোরআনর আয়াত বুঝন ফরে তোঁয়ারারে, সুবহানাল্লাহ। কি বুঝন ফরেদ্দে কোরআনর আয়াত? আল্লাহ হদ্দে, আঁই আঁর বন্দারে ফরিক্কা গইজ্জুম, ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات। সুবহানাল্লাহ হদ্দে। আঁই ভয় দিয়েরে ফরিক্কা গইজ্জুম, আঁই পিপাসা দিয়েরে ফরিক্কা গইজ্জুম, আঁই ক্ষুধা দিয়েরে ফরিক্কা গইজ্জুম। হদ্দে এই ফরিক্কা ইয়ান যেন তেন মাইনষত্তুন লন যাইতো ন। ফরিক্কা লইবাল্লা মানুষ ইবা এইল্লা অন ফরিবো না ন ফরিবো? ইব্রাহিম খলিলুল্লাহরে আগুনর কুণ্ডর ভুতরে ফালাই দেদ্দে। এই সময় মইধ্যে জিবরিল আই হদ্দে, অনে অর্ডার দিয়ন, আগুনর কুণ্ড ইবা আঁই জিবরিলরে ফাঁক দিয়েরে তন্ন তন্ন গরি দিয়ুম। হযরতে খলিলুল্লাহ হদ্দে, আঁই যিবাল্লাই ফাগল অই, ইবা চাইর অই, তোঁয়ার সাহায্য আঁত্তে ন লাইবো। আঁরে ফরিক্কা গরেদ্দে, আঁই খোদার ফরিক্কাত আগে ফাস অই। ফরিক্কার মইধ্যে বেশকম আছে না নাই? যাত্তুন তাত্তুন যেইল্লা এইল্লা ফরিক্কা লইত ফারিবো না? মানুষ ইবা যত দামি অইবো, ইবার ফরিক্কা তত কি অইবো? দামি অইবো। এতাল্লাই ইমাম হুসাইনত্তুন আঁরাত্তে শিক্ষা লন ফরেদ্দে ইমানদার। ভুক দিয়েরে, পিপাসা দিয়েরে, আওলাদরে চোগুর সামনে শহীদ গরিয়েরে, ধৈর্য ধারণ গরের না ন গরের হুসাইনে চাদ্দে আল্লায়, সুবহানাল্লাহ হঅ না। ধৈর্য ধইজ্জে না ন ধরে? ধইজ্জে, ধইজ্জে। এন ধৈর্য ধইজ্জে দে হইল্লা? আল্লাহ হদ্দে, واستعينوا بالصبر والصلاة। ও আঁর বন্দা, আঁই খোদার হাছে দুইয়ান জিনিসর মাধ্যমে সাহায্য চঅ। হদ্দে ইয়ান কি? এক্কান অইলদে নামাজ, আর এক্কান অইলদে ধৈর্য। কিন্তু আঁই খোদা নামাজির ফোঁয়ারে নাই, আঁই খোদা আছি দে, إن الله مع الصابرين। বড় গরি হন, সুবহানাল্লাহ। মারহাবা ইয়া মারহাবা। গাউসিয়া কমিটির সাথে আওলাদে রসুলুল্লাহ যারা আছন, মনে গরিবেন দে অনে হকত আছন। অনে কিত আছন? হকত আছন। তো অনে যেত্তে হকত আছন, অনল্লাই আঁর নবী এক্কান শুভ সংবাদ দিলেন। কি দিয়ে? আঁর নবী হদ্দে, উম্মত, ফজরর নামাজর ফরে, ফরজ নামাজর ফরে আতর মইধ্যে গনি গনি সাতবার আল্লাহরে হইবে দে, اللهم أجرني من النار। أجرني? আল্লাহ, তুঁই আঁরে জাহান্নামত্তুন বাঁচো। আল্লাহ, ন হাবাই হাবাই দে মা বাপ, লক্ষ লক্ষ টিঁয়ার গাড়ি বাড়ি দিয়েরে আজিয়া টায়ারর তলে শুই রইয়ে দে কবরস্থানত। তুঁই আত তুলি তুলি দোয়া গরো, আল্লাহ, আঁর মা বাফরে জাহান্নামত্তুন বাঁচো, আঁরেও বাঁচো। হদ্দে, নবীয়ে হদ্দে। জাহান্নামত্তুন বাঁচো আঁর মা বাফরে। জাহান্নামত্তুন আঁর বাফরে নজাত দিও। আঁর দাদা দাদি খুলুদ কাদর লইয়ে দে। আঁর দাদা দাদিরে জাহান্নামত্তুন বাঁচো। আল্লাহ, যেই বিবি লই সংসার গইজ্জি, আঁর অউর অউরি বড় নেককার আছিল, আঁর অউর অউরির গুনাহ মাফ গরি দিও। জাহান্নামত্তুন বাঁচো। আঁর চাচা যেডা খুলুদ কাদর লইয়ে দে, ডঁর গইজ্জে দে, তারে জাহান্নামত্তুন বাঁচো। নবীয়ে হদ্দে দোয়া গরো। ইয়ান হই, কিন্তু আরেক হাদিসত যাই নবীয়ে হঅদ্দে জাহান্নামত্তুন বাঁচিবার লাই হাঁদো। হই না? হই। কিন্তু আরেক হাদিসত হঅদ্দে, ও আঁর উম্মত, মারিফাতু আলি মুহাম্মাদিন, আঁই নবীর আওলাদরে যেই মানুষ অলে চিন্নি। সুবহানাল্লাহ ন হঅদ্দে? নবীয়ে হঅদ্দে। উন্দি হঅদ্দে জাহান্নামত্তুন বাঁচিবেল্লা আল্লার হাছে ফানা চঅ। মাফর লাই দোয়া গরো, সাহায্যর লাই দোয়া গরো। কিন্তু আরেক্কিনেদি যাই নবী হঅদ্দে, মারিফাতু আলে মুহাম্মাদিন, আঁই নবীর আওলাদরে যারা চিন্নি। সুবহানাল্লাহ ন হঅদ্দে? অনরা আজিয়া মাহফিল গইজ্জন দে, আওলাদে রসুল চিনি গইজ্জন দে ন চিনি? চিনি মাতে দিয়া। অনরা আল্লাহ গুস্সা অইয়ন ফাল্লা। হুজুর ওয়াজ হম গরি হইয়া যাই, টান দিয়া দুই দিকে ফজর গরিবি ফাল্লা। না, গইত্তাম না। ন ডরাইয়ন অনরা। টাইম তো শেষ গরিবি। আওলাদে রসুলরে চিন্নন না? তৈয়ব শাহ হুজুরর বয়াত আছে না নাই? আছে না নাই এডে? সিরকুটি শাহ হুজুরর মুরিদ এহন প্রায় গিয়ে গই কবর। নাই, এক আধ তাইলে বয়সে ফানা দিলে, এদুন নাই। তৈয়ব শাহ হুজুরর মুরিদ আছে, বর্তমান মৌজুদা হুজুর কেবলার মুরিদ আছে না নাই? কুটির উপরে, কুটির উপরে মুরিদ। ইন কি অনে চিনি অইয়ন দে না ন চিনি অইয়ন দে? আজিয়া গাউসিয়া কমিটি যারা গরের ইতারা আওলাদে রসুল চিন্নি দে না ন চিনে দে? চিন্নি দে। এতাইন হষ্ট গরের দে চিন্নি দে, অয় না ন? নবীয়ে হঅদ্দে, উম্মত, মারিফাতু আলে মুহাম্মাদিন। তুঁই যেত্তে আঁই নবীর আওলাদরে চিনি ফেলাইয়ো, মহব্বত গইত্তে লাইগগিবা, শাহেনশাহে সিরকুট আওলাদে রসুল। সুবহানাল্লাহ। নবীয়ে হঅদ্দে তুঁই যেত্তে হনো উগ্গা মাইয়াফুয়া যেত্তে আওলাদে রসুলরে চিনি ফেলাইয়্যে, বয়াত অইয়্যে, অসংখ্য শত শত মাইয়াফুয়া আঁর হুজুরর ওজিফা ফরে দে আছে না নাই? সালাতিল আওয়াবিন ফরে দে আছে না নাই? ও মা বইন অল, ঘুম ন যায় যুদি, আঁই গুনাগারর হতা তোঁয়ারার হানর মইধ্যে যাই দে অয়, তইলে আরেক্কানা মন দিয়ো ন। নবীয়ে হঅদ্দে, আঁই নবীর আওলাদরে যারা চিন্নি, আঁই নবীর আওলাদরে যারা মহব্বত গইজ্জে, মারিফাতু আলে মুহাম্মাদিন, আঁই নবী তোঁয়ারারে সার্টিফিকেট দিদ্দে, বারাতুম মিনান নার, আল্লায় আর তোঁয়ারে জাহান্নামত ন দিবো। মনে গইল্লে দে, মনে গইল্লে দে, মারিফাতু আলে মুহাম্মাদিন বারাতুম মিনান নার। নবীয়ে হঅদ্দে আঁর আওলাদরে মহব্বত গইজ্জে মানি, ইবা জাহান্নামত্তুন মুক্তি ফাই ফেলাইয়্যে। আল্লাহু আকবার ন হঅদ্দে? এতাল্লাই আঁর নবী একদিনে মসজিদে নববী শরীফর মইধ্যে আঁসের। কি রে? আঁসের। সাহাবা অল আইস্যি। হয় দে হুজুর, অনে এনগরি আঁইসতে গেলাই গই? হয় দে ওয়া, আঁর মাইয়াফুয়া ফাতেমার লয় আলীর লয় আল্লায় আকদ দি ফেলাইয়্যে আসমানত। এসে আইজো দুনিয়ার মইধ্যে আকদ ন অয়। বিয়ে হডে অই গিয়ে হয়? দুনিয়ার মইধ্যে বিয়ে অইবার আগে এক্কান বিয়ে আসমানর মইধ্যে অইয়্যে দে, ইয়ান অইলদে খাতুনে জান্নাত, যিবার মাধ্যমে আওলাদে রসুল আছে, শাহেনশাহে সিরকুট গাউসুল আজম দস্তগীর ফাই। এই মা ফাতেমার বিয়ে আগে বলে আল্লায় দুনিয়াত অইবার আগে আসমানর মইধ্যে কি দিয়ে? তই হুজুর অনে আঁইসতে গেলাই গই? হয় দে আঁই আঁসিদ্দি, আঁর মাইয়াফুয়া ফাতেমার লয় আলীর লয় আকদ দিয়ে আল্লায় আসমানত। তই আসমানর মইধ্যে উগ্গা গাছ আছে। কি আছে দে? শাজারায়ে তুবা। শাজারায়ে তুবা। আসমানর সিদরাতুল মুনতাহার মইধ্যে উগ্গা গাছ আছে। ইবার মইধ্যে হদুক্কুন ফেরেশতা আছে, হিসাব নাই, হিসাব নাই, হিসাব নাই, হিসাব নাই। নবীয়ে হঅদ্দে, আঁই মেরাজর রাতিয়া এত বেশি ফেরেশতা দেইক্কি দি, গনিবার হনো সুযোগ নাই। সুবহানাল্লাহ। সিদরাতুল মুনতাহা। আঁই উগ্গা আল্লার আরশর নিচে। আঁর নবীয়ে হঅদ্দে উগ্গা শাজারায়ে তুবা আছে। শাজারায়ে তুবা। আঁর মাইয়া ফাতেমার লয় আলীর লয় যেত্তে আকদ দিয়ে আল্লাহ আসমানত, আল্লায় ফেরেশতা অলরে হঅদ্দে, ওয়া ফেরেশতা, তোঁয়ারা উগ্গা শাজারায়ে তুবা গাছ ধরিয়েরে জারা দিয়ো। কি দিয়ো? বুড়াই ফারিবেল্লা কিরম গরে? ন মাতের দে। জাঁত দিয়ন ফরে, তুই বরই ফরে, ফরে না? হয় দে আল্লায় যেঁত্তে ফেরেশতারে অর্ডার দিয়ে শজরায়ে তুবা জারা দিবার লাই। কি উপলক্ষে? ফাতেমার বিয়ার আকদ উপলক্ষে। হয় দে জারা দিয়ে, কি দিয়ে? ফেরেশতা অলে যেঁত্তে জারা দিয়ে, কুটি কুটি ফাতা ঝরি ঝরি ফইজ্জে। হডে? গাছ ইবাত্তুন। ফাতা ইউন বেগ্গুন ফেরেশতা অলে লইয়্যে, হনে লইয়্যে দে? ফেরেশতা অলে লইয়্যে। আঁই নবীরে ডাক মারি হদ্দে, ও হায়াতুন নবী, যে উম্মতল্লাই দুনিয়ার মইধ্যে হাইন্তা লাইগ্গো দে। সুবহানাল্লাহ হঅ না। যে উম্মত উম্মত গরি কিয়ামতর ময়দানত হাঁদিবে দে, গোটা জমিনত হাইন্দো দে, রওজাত হাঁদিবে দে কিয়ামত ফইয্যন্ত। এই শাজারায়ে তুবা জারা দিয়ে দে ফাতেমার বিয়া উপলক্ষে ফাতা বেগ্গুন আঁরা সংগ্রহ গরি রাখি। এই ফাতা ইউন হালিয়ে কিয়ামতর মাঢত মানুষ চাই চাই দিয়ুম দে। হদে হন্নুনরে দিবা দে, হদে অনর উম্মতর ভিতর মানুষ ইউনে অনে নবীর আওলাদ ফাতেমারে, ইমাম হাসানরে, হুসাইনরে ভালোবাসে। মানুষর আতর মইধ্যে ফাতা উগ্গা উগ্গা দিয়ুম, আর এই ফাতার মইধ্যে লেখা আছে দে, বারাআতুম মিনান নার। এই ফাতা যার আতত থাইবো, ইবা জাহান্নামত ন যাইবো, মানুষ ইবা জাহান্নামত্তুন মুক্তি অই গেইয়ে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। হ্যাঁ, আওলাদে রসুল ইবা আঁসা আঁসা অন ফরিবো, আওলাদে রসুল অইলে অইতো ন। কি না মাতের দে ইয়া? ইয়া বেকওয়াইশ্যা যাইর গই দেখ না। এতক্ষণ সোজা হইলাম। আওলাদে রসুল হদুন নু আছে না? অলাদি। অলাদ গইজ্জে দে মাইনষত্তুন টিঁয়া হাইবার লাই আঁসা আঁসা অলাদে রসুল। এইল্লা আছে না নাই? হারন অনে দেইবেন দে বাজারর মইধ্যে মাল যিবা এক নম্বর বেশি চলের, ইবার নকল বেশি। দিয়া অনরা হষ্ট ফাইতে লাইগ্গন না? বাটা কোম্পানির স্যান্ডেল বেশ চলে না হম চলে? অনে বউত বুড়া মাইনষে বাটা কোম্পানি বুলি টারি, বুটা কোম্পানি লইস্যি দে খবর নাই। কি লইস্যি দে? ইবা আসলে বাটা ন, ইবা কি? টাইজ্যি দে কি? তো ইবা বাটার ডইল্যা লাস্টিং গরিবো না? শঙ্খ মার্কা সরিষার তেল এক নম্বর, এডে আবার দুই নম্বর হদিন আছে না নাই? তো এক নম্বর জিনিস ইবা তো দুই নম্বর নকল জিনিস বেশ না কম? অনে গৌসে পাক অলির হতা কি হইবেন? নবী থাকা অবস্থার মইধ্যে যদি মিছা নবী বাইর অই যায়, ওয়া হঅ না, হঅ না। নবী থাকা অবস্থার মইধ্যে মুসাইলামা কাজ্জাব নবী দাবি গইজ্জে, মাইয়াফুয়া উগ্গা নবী দাবি গইজ্জে। তো ইউন কি গম নবী না ভন্ড নবী? তো নবী থাকা অবস্থাত যদি দুই নম্বর নবী যদি ফা গেইয়ে দে অয় মার্কেটত, তো গৌসুল আজম থাকা অবস্থার মইধ্যে দুই নম্বর গৌসুল আজম ফাওয়া যাইবো না? নকল, নকল। অলি অলর ভুতুর নকল বলি হট্টা আছে না নাই? আঁসা আঁসা ফিরর ভুতুর ভন্ড ফির আছে না নাই? এ ভন্ড ফিরর হারনে আসল ফিরর বদনাম অদ্দে। আসল মাজারর হারনে ভন্ড মাজারর কি অদ্দে, বদনাম? যেন আশরাফ শাহ আবু শাহর মাজার নকল না আসল? আবার হতা না যে মাইয়াফুয়া অলে রাতিয়া স্বপ্ন দেইক্যে খাজা বাবা আইস্যে বুলি হর, মইধ্যে মাজার বানাইয়ে। আছে না নাই? তো ইবা মাজার ইবা অদ্দুর ইবা ওয়াইন্না না? ইবা তো মাইয়াফুয়া স্বপ্নত দেকি বানাইয়ে দে। আর আশরাফ শাহ, আবু শাহ, নসরতুল্লাহ শাহ, ইতারার মাজার ইন কি ভন্ড না আসল? তইলে নকল হট্টা আছে না নাই? তে এহন নকল হট্টা দিয়েরে মাইনষরে গুমরা গরের না ন গরের? এডেও মানুষ যার কিন্তু নকল ইবা তো যার না ন যার? আসলে তো, কিন্তু আসলর মইধ্যে তো নকলর মইধ্যে পার্থক্য গরি ন ফাইল্যে, ইবা ধরা হাইবো না ন হাইবো? ইবা ঠগিবো না ন ঠগিবো? এতল্লাই হদ্দে অনরা যদি আওলাদে রসুল আঁসা আঁসা, আওলাদে রসুল আতত যাইন ফারন, তইলে ঠগিবেন। কিন্তু আল্লায় আঁরারে ন ঠগায়, আল্লায় আঁরারে আঁসা আঁসা আওলাদে রসুল দিয়ে। এই যে সুবহানাল্লাহ ন হদ্দে। আল্লায় আঁরারে আঁসা আঁসা আওলাদে রসুল দিয়ে দে। হনো সন্দেহ? সন্দেহ অইলে ইমান যাইবো গই দে। কিয়া? কারণ আঁরার আওলাদে রসুলর বংশনামা মুরিদ অলর মুখে মুখে মুখস্থ। আছে না নাই? আর হট্টার গুন মুখস্থ আছে না? হনো বংশ হার ফুয়া, হনো আগাগুড়া আছে না, আগামাথা? না। এতল্লাই খবরদার। আঁর শাহেনশাহ সিরিকোটরে কেউ যদি আওলাদে রসুল ন হই যদি গাঁওড়াই গরে, মনে গইল্লে ইতে নিশ্চিত জাহান্নামত যাইবো। কিয়া? আঁই হনো ফতোয়া দিদি মুলই সাব ন। আঁই ফতোয়াবাজি গরিদি মুলই সাব ন। ফতোয়া যারা দিয়ে তারার হতা নকল গরিদি। ফতোয়া যারা দিয়ে, ইমাম অলর হতা। হার হতা? ইমাম অলর হতা। ইমাম অলে যিয়ান হইয়ে ইয়ান হইদ্দি, ইমাম অলে যিয়ান ফতোয়া দিয়ে। হনো কেউ যদি নবীর আওলাদর বেহুরমতি গরে, নিশ্চিত জাহান্নাম। কিয়া? যেহেতু নবীর হাদিস। হার হাদিস? আঁর নবীয়ে হদ্দে, আঁই নবীর আওলাদরে হনো কেউ যদি কটাক্ষ গইজ্জে, হোনা চোগে চাই হিংসা গইজ্জে দে হয়। আল্লাহ, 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 হইলে হইতাম অনরারে বুঝিত ন ফারির। আঁরা ইয়া 18 লক্ষ মানুষ হজত গিয়ে হদ্দে না? হডে গিয়ে দে? হজত। হজ ইয়ান এন এক্কান এবাদত, যে হজ কবুল গরাইত ফাইজ্জে রে বা। আঁর নবী হদ্দে যার হজ কবুল অইয়ে, আল হজ্জুল মাবরুর, কবুল হজ। লাইসা লাহু ইল্লাল জান্নাহ। সুবহানাল্লাহ হন। জীবনর মধ্যে একবার হালাল টিঁয়া দিয়ে হজ গরিত ফারো নি চ। নবী হদ্দে আল হজ্জুল মাবরুর। একবার জীবনত চেষ্টা গরো, হজ কবুল গরাইত ফারো নি। তো কি অইবো? নবী হদ্দে আল্লাহর হাছে তোঁয়ার লাই জান্নাত বাদে আর কিছু ন। মানে যিবার হজ কবুল অইয়ে মানুষ ইবা নিশ্চিত বেহেস্তি। নিশ্চিত, নিশ্চিত, গ্যারান্টেড। ইবা গ্যারান্টি গরা বেহেস্তি মানুষ। সুবহানাল্লাহ ন হইবে? অনর দাদা হজ গইজ্জে দে আছে না নাই? অনর বাপ হজ গইজ্জে দে আছে না নাই? ইতারার হজ যদি কবুল অইয়ে দে, মনে গরিবে কি নিশ্চিত জান্নাতি। শুধু নবী এদ্দুর হই শেষ ন গরে। কালি কিয়ামতর ময়দানত দলে দলে জান্নাতি অল যেত্তে জান্নাতত যাইবো গই। যারার হজ কবুল অইয়ে, আজি সাব তারারে বলে আল্লাহ হইবো দে, তোঁয়ারা এক্কানা থিয়ো, এহন ন যাইয়ো। তোঁয়ারা এক্কানা। ইবা হনো মুলই সাব ন। আজি সাব ইবা কি? দে। 1500 গুনি হনো? ওয়া আঁর মুখত্তুন হই লাগবে দে, কলর বাজি। ওয়া, তবরুক, তবরুক গইজ্জে না? গরু, মাশাআল্লাহ। ও বাজি, 1,70,000 টিঁয়ার গরু বুলি হর, এক্কানা প্যাকেট তো ডঁর গইজ্জো, এই তুত্তুর গরি নইজ্জো, এক্কানা ডঁর গরি দিয়ো। আল্লাহ কবুল গরক। আমিন হ। আজি সাব ইবা মুলই সাব নি? না, ইবা কি সাব? বউত আজি সাব আছে দে বহলম। সাইন দুদিন ন জানে, আছে না নাই? কিন্তু হজ কি? মানে মাতে হজ কি? নবীয়ে হদ্দে বহলম আজি, হজ কি? ও আজি সাব, থিয়ো, তুঁই এহন বেহেস্তত ন যাইয়ো, থিয়ো। মা কিয়া? বেয়াগ্গুন যারগই, আঁই ন যাইয়ুম নে, হঅ যাইবা দে এক্কা থিয়ো না। নবীয়ে হদ্দে কিয়ে, কিল্লাই থিয়া গরাইবো জানো নি? হজ কবুল গরাইত ফাইজ্জে দে এইল্লা মানুষ। মানুষ ইবারে হালি কিয়ামতর ময়দানত আল্লাহ হইবো দে, তোঁয়ার বংশর মধ্যে 300 মানুষ জাহান্নামি অই গিয়ে। হশত? নিশ্চিত জাহান্নামত যাইবো দে তোঁয়ার বংশত। ওয়া বহলম আজি। তুঁই লেহাফরা ন জানো, কিন্তু হজ কবুল অই গিয়ে তোঁয়ার। তুঁই বেহেস্তত এহন ন যাইবা। তোঁয়ার বংশর মধ্যে 300 মানুষ নিশ্চিত জাহান্নামত যাইবো দে। এইল্লা 300 জাহান্নামি মাইনষল্লাই তুঁই বহলম হজ কবুল অইয়ে দে আজি সাবে যুদি আঁই খোদার হাছে সুপারিশ গরি বেহেস্ত দিবার লাই হঅ, তোঁয়ার উছিলায় 300 জাহান্নামিরে তোঁয়ার ফরিবারর আঁই খোদায় আজিয়া বেহেস্ত দিয়ুম। আল্লাহু আকবার হঅ না। শুধু মুলইর দাম আছে দে ন, অনরও দাম আছে বা। অনরা মনে গরন আঁরা হুজুর অল বউত বড় কিছু বুলি, দুর না। বউত বহলম হুজুরত্তুন দামি আছে। কারণ যেই হুজুরে, হঅ না, হঅ না, যেই হুজুরে তিন মাইস্যা বিয়া জায়েজ হর, এই হুজুর জীবনর মধ্যে জান্নাতর গন্ধ ফাইবো না? নারী সম্ভ্রম নষ্ট গরের, জেনার বাজার খুলি দিয়ে বাজারর মধ্যে, এই শিয়া অলে, এডে বউত ফীর ফইজ্জন্ত জেনার হাম গরের এহন। বড় ফীর সাব সালাতুনিও ফরে, মিলাদ কিয়ামও গরে, শুহাদায়ে কারবালার মাহফিলও গরের, নবীর আওলাদর শান মান হর, ইন্দি সাহাবা অলরে গাইল দের, নবীর আওলাদরে মহব্বত দেহাই, নাউজুবিল্লাহ হঅ। আঁরা এইল্লা ন, আঁরা অইলাম দে হইল্লা আওলাদে রসুল মহব্বত, আঁরা নবীর আওলাদরেও মহব্বত গইজ্জুম, নবীর প্রত্যেকটা সাহাবীরে আঁরা মাথার উঅর তুলি রাইক্কুম, বড় গরি হঅ সুবহানাল্লাহ। প্রত্যেকটা সাহাবী, একজন সাহাবীর বিরুদ্ধে যে হইয়্যে, ইতে সুন্নি ন, ইতে শিয়ে, ইতে শিয়ে। একজন সাহাবী, নাম ধরন ন গরর উঅরে নিচে, হনো একজন সাহাবীর যে বন্যাই গইজ্জে, নবীয়ে হঅদে ইতে জিদুরে ধ্বংস গরি দিয়্যে, লানাতুল্লাহি আলা শাররিকুম। নবীয়ে হঅদে যে আঁই নবীর উগ্গুয়া সাহাবার বন্যাই গইজ্জে, ইতার মধ্যে খোদা রসুলর লানত, দুনিয়ার বাসীর লানত, বড় গরি হঅ নাউজুবিল্লাহ। হনো ইমানদাররে লানত দিয়ন জায়েজ নাই, কিন্তু নবীয়ে হঅদে বউত নমাজিরে লানত দিবা যারা আঁই নবীর সাহাবীরে গাইল দে। ওই বক্তিয়ার ভাই আগদি হইয়্যে, হযরত আমিরে মুয়াবিয়ারে গাইল দেদ্দে, এইল্লা বউত নমাজি দেশত আছে না নাই? বউত মৌলভী আছে না নাই? লানাতুল্লাহি আলা শাররিকুম। আল্লাহর লানত ইতার এই খারাপির মধ্যে, ইতে যেত্তর আলেম অইবো, খবরদার, ইতার হনো সায়ু টিঁয়া দিয়েরে লই যাইবি গই, খবরদার, সাবধান। গাউসিয়া কমিটিত্তুন যুদি লইজ্জো দে অয়, মনে গইল্লে দে তুঁই স্লিপ খাইয়্যো, স্লিপ খাইলে আঁডু ভাইঙ্গি। আঁডু কি অইবো? আঁরারে আল্লায় আঁসা আঁসা আওলাদে রসুল দিয়ে দে। সুবহানাল্লাহ ন হইবে? তইলে কি হইতাম চাইলাম দে? হাজি সাব ইবে বকলম অইলে ইবারও দাম আছে না নাই? এহন ইক্কে হইতাম গেলে তো বউত লাম্বা হতা, খুব শর্টলি হই। আল্লাহর ঘর হেরমত, মসজিদুল হারাম পৃথিবীর 1 নম্বর মসজিদ। অয় না? আল্লাহু আকবর একবার হইলে 1 লাখ বার সওয়াব। এক রকাত নামাজ ফইল্লে 1 লাখ সওয়াব। বেগ্গিন লাখেডে। উগ্গুয়া কোরআন হতম দিত ফাইল্লে 1 লাখ হতম সওয়াব। বেগ্গিন লাখ। নবীয়ে হঅদ্দে মসজিদুল হারামর ভিতর যারা এবাদত গরিবো, মানুষ ইবাল্লাই বুলি কি লাখ বাদে হনো হতা? তে অনে 30-40 দিন যুদি এডে নামাজ কালাম ফরি আইস্যন দে অয়, অনর সওয়াব ইন বাংলাদেশর বুলডোজার ভ্যান ফাটাইলেও আল গইত্ত ফারিবো না? হতাইন সওয়াব লাখ বুলি হঅদ্দে। অনে এডে কি 40 দিনে থুরামুরা নামাজ ফইজ্যন না আল্লাহ দিলি? হতাইন সওয়াব ফাইয়্যো। সওয়াবর গাট্টি ন? তইলে এডে মরি যাইলে আরো লাভ আছে না নাই? নবীয়ে হঅদ্দে, من مات بأحد الحرمين, হনো কেউ যুদি মদিনা শরীফ অথবা মক্কা শরীফ মারা গেইয়্যে, হডে গেইয়্যে দে? মদিনা শরীফ, মক্কা শরীফ মারা গেইয়্যে, بعث الله يوم القيامة آمنين, কিয়ামতর দিন ইবার হনো আর হিসাব ন অইবো, ইবা জান্নাতি। তইলে এডে অজর মধ্যে বেয়ান ভালার সার্টিফিকেট আছে না নাই? কিন্তু নবীয়ে হঅদ্দে বেগ্গিন ভালা। আল্লাহর ঘরর সামনে উগ্গুয়া ফাত্তর আছে, মকাম ইব্রাহিম, আছে না নাই? আর উগ্গুয়া ফাত্তর আছে দে আল্লাহর ঘরর লয় লাগাইন্যা হজরে আসওয়াদ, যিবা চুমা দিতো যায় দলে দলে মানুষ মরের, শহীদ অর। হজরে আসওয়াদ, মকাম ইব্রাহিমর মইধ্যখানে যুদি হনো কেউ মারা যায়, হনো উগ্গুয়া মানুষ যুদি মারা যায়, মানুষ ইবা বেহেস্তত যাইবো না দুজখত যাইবো? হনো সন্দেহ আছে না? আর নবীয়ে হঅদ্দে, صعد بين الركن والمقام, হনো উগ্গুয়া মানুষ যুদি إذا مات, যুদি হনো উগ্গুয়া মানুষ মারা যায়, মকাম ইব্রাহিম উদ্দুর হজরে আসওয়াদর সামনে আল্লাহর ঘরর দরজাত। আঁরা বেগ্গুনে হইদ্দি মানুষ ইবা হডে যাইবো? হনো সন্দেহ? কিন্তু নবীয়ে হঅদ্দে মানুষ ইবা জাহান্নামত যাইবো। হডে যাইবো? হনে হঅদ্দে? বেহেস্ত আছে বুলি হইয়্যে দে হনে? নবীয়ে হঅ না। জন্নত আস্টুয়ান আছে বুলি হনে হইয়্যে দে? জন্নতর সংখ্যার হতা আছে দে হাদিসত। হডে আছে দে? হাদিসত। তইলে জন্নতর সংখ্যা, জন্নত আছে হইয়্যে দে নবীয়ে। এই নবীয়ে যিবা হেরমর ফজিলত বর্ণনা গইজ্জে, এই নবীয়ে হঅদ্দে আল্লাহর ঘরর দুয়ারত যুদি হনো মানুষ মারা যায়, আঁরা হইদ্দি ইবা জন্নতি। নবীয়ে হদ্দে দাখালান নার, ইবা জাহান্নামত যাইবো। হডে যাইবো দে? কিয়া? এনে ন, এডে উগ্গা করিনা লাগাইয়ে। কিল্লা যাইবো? হনো কিয়ে আল্লার ঘরর সামনে মারা গিয়ে। কিন্তু ইবার কলবর মইধ্যে আঁই নবীর আওলাদর প্রতি হিংসা আছে। আঁই নবীর আওলাদরে দেইন ন ফাইত্তো। এইল্লা হতা আছে না নাই? নামাজ নাই, কালাম নাই, চার দোয়ানত বই বই, জুলুসত যাই তুলালি বই বই সমালোচনা গরে। এই মনে গরো দে মানুষ ইবা জাহান্নামি মানুষ চিনিত ফারিবা, জাহান্নামি। জাহান্নামি মানুষ, জাহান্নামির আলামত, জাহান্নামর। হ্যাঁ, যদি ইবার কলবর মইধ্যে হনোদিন যদি হেদায়ত আল্লায় গরে, অইন্য হতা। কিন্তু ইবার ফথম হতা, ফতোয়া দিবো দে জাহেরর, গোফনর মইধ্যে হনো ফতোয়া। তো জাহের ফতোয়া অইলদে এই মানুষ ইবা হডে যাইবো? জাহান্নাম। উগ্গা মানুষ ওপেন জেনা গরে, ইবা হডে যাইবো? ইবা ফতোয়া, জাহেরর, ইবা জেনাকার, জাহান্নাম। বাতেনত, গোফনর মইধ্যে হনো ফতোয়া। তো এহন জুলুসত লইয়েরে, জুলুসত যাদ্দে কটাক্ষ গরেদ্দে আছে না নাই? গাইল দেদ্দে আছে না নাই? বউত ডইল্লা হতা হয় দে আছে। শুহাদায়ে কারবালার মাহফিল গইল্লে বউত মুসলমানও বেদাত বুলি হঅর না ন হঅর? হিন্দু ফাইজ্জা হই না? বরুয়া ফাইজ্জা হই না? হন ফারার মাইনষে হঅর দে? এহন মোবাইলর মইধ্যে সার্চ গইল্লে বউত মৌলইও হঅর না ন হঅর? গরুর বিছা হাইতো হঅর দে, মুড়ি হঅর দে। কি হাইতো হঅর দে? আচ্ছা, জায়েজ অইলো, এই হইবার হনো দরকার আছে না? জায়েজ দে ইবা হঅর। তো ইবা, এই হতা জীবনর মইধ্যে এত বছর না, এই গরুর ইবা লইয়েরে হনো ফতোয়া? এ মৌলইতে এবার হজর মইধ্যে ফুজি আঁর ডাহদি হডে যাইতে মারো। আঁর ডাহদি উজু বানার দা আতিকে দেখি মনে হইলে হনি মারি দিতাম, কিন্তু হজর মইধ্যে পুলিশে বান্ধি নিবো গই, আজি অইলে মারামারি গরি ন ফারে। এই ডরে কিছু গরি ন ফারি। মক্কা শরীফ আইস্যি দে, আঁর বিল্ডিংর ডাহদি এডে লর ফরার। এই নাফাকি ইউন। এবার গোডা গাট্টি সহ গিয়ে দে, বেগ্গুন। বেগ্গুন লই দেখো, দেখা মাত্র সামনাসামনি দূরত্তুন দেখি দেরি। নাফাকি ইউনরে। হায়, হায়, হায়। হায়, হায়, হায়। আল্লায় মাফ গরক, আল্লায় মাফ গরক, আমিন হঅ। তইলে মিলাদুন নবীরে বেদাত হদ্দে হিন্দু ফারা না মুসলমানে? তইলে নবীয়ে ফতোয়া দি ফেলি। আঁর নবীয়ে হদ্দে, এইল্লা আল্লার ঘরর সামনে মারা গেলি, এডে কি হিন্দুয়ে মরিবো না বা? হিন্দুয়ে কি মক্কা শরীফ যাইবো না? বরগইয়া যাইবো না? তইলে বউত মুসলমান যাইবো না ন যাইবো? তইলে মুসলমান যাইবো দে, এইল্লা মুসলমানও আল্লার ঘর তোয়াফ গরি জাহান্নামত যাইবো দে, ইয়ান নবীয়ে আঁরারে সতর্ক গইজ্জে দে, কেনে যাইবো, কিল্লা যাইবো? তারফরেও যদি অনে সতর্ক ন অন, তইলে অনর হালত খারাপই আছে। আঁরার কিছু গরিবার নাই। হিন্দু ফাইজ্জা হনো মানুষ যাইতো ন মক্কা শরীফ। জুম্মা ফারার মানুষ যাইতো ন, এডে মুসলমান যাইবো। কিন্তু নবীয়ে হদ্দে এডে মুসলমান অই মরণর ফরে অইতে জাহান্নামত যাইবো। কিয়া যাইবো দে? ওহুয়া, ওই মানুষ জাহান্নামত যাইবো। ওহুয়া, মানুষ ইবা জাহান্নামত যাইবো, যিবা আঁই নবীর আওলাদরে হিংসা গইজ্জে। কিত্তু দে? নামাজ ফইজ্জে, রোজা রাইক্যে, হজ গইজ্জে, বেগ্গিন আছে। শুধু আঁই নবীর আওলাদরে দেইন ন ফাইত্তো। আঁর হাসানরে দেইন ন ফাইত্তো, আঁর হুসাইনরে দেইন ন ফাইত্তো, আঁর আব্দুল কাদের বজুসরে দেইন ন ফাইত্তো, আঁর তৈয়ব শাহরে দেইন ন ফাইত্তো, আঁর আহমদুল্লাহ মাইজভান্ডারীরে দেইন ন ফাইত্তো, আঁর গোলামুর রহমান মাইজভান্ডারীরে দেইন ন ফাইত্তো, আঁর আশরাফ শাহরে দেইন ন ফাইত্তো, আঁর আবু শাহরে দেইন ন ফাইত্তো। এইল্লা হদুক্কুন বেয়াদব আছে না নাই? নবীয়ে হদ্দে, ইতে আল্লার ঘরর সামনে মইল্লেও জাহান্নামত। শুধুমাত্র কিল্লাই? নবীর আওলাদর লই বেয়াদবি গইজ্জে। এতাল্লাই, অ বাজি, ওয়াজ হনো গোডা রাইত উডন ন ফরে। এই যে হতাগিন হইলাম, বেগ্গিনর মূল উপসংহার অইলদে আঁরা নবীর আওলাদরে মহব্বত গইজ্জি। এহন আঁরাত্তে শুধু এই ফথর মইধ্যে তাহন ফরিবো দে, যাতে লরি ন যায়, হনো ঝড় ঝাপটা, ইয়ান লাদ্দে। আঁর বিল্ডিংর ভিত্তি অই গিয়ে, হনো বাতাসে যাতে আঁরে ফালাই ন ফারে, আঁত্তে এক্কানা মজবুত তাহন ফরিবো দে। ইয়ান অইলদে আঁরার গাউছিয়া কমিটির সফলতা, গাউছিয়া কমিটির মাহফিল গরিবার হারন। অয় না বা? আর লাম্বা ওয়াজর হনো দরকার নাই, ওয়াজ গইল্লে ফজর ফইজ্জন্ত গরি ফাইজ্জুম আল্লাহ দিলে। কিন্তু দরকার নাই। এই হতা বুতরে অনর বুঝি আইস্যে না ন? নবীর আওলাদরে মহব্বত গইল্লে কি অইবো? মহব্বত ন গইল্লে কি অইবো? মহব্বত গইল্লে জান্নাতর সার্টিফিকেট, আর হিংসা গইল্লে জাহান্নামর সার্টিফিকেট। হন্নান লইবে, ঘরত যাইয়েরে চিন্তা গরিবে, হজে চিন্তা গরন ফইত্তো ন। আঁরা জাহান্নামর বাদ দি আওলাদরে মহব্বত গরি মাহফিল গরি এতক্ষণ ন হাই বই রই দি জাহান্নামর লাই না, আওলাদে রসুলত্তুন বেহেস্ত লইবার লাই বড় গরি।